చలికాలంలో తరచుగా వచ్చే దగ్గు జలుబుని తగ్గించే ఔషధానికి కావలసిన మూలికలు: పటిక బెల్లం, వెదురు ఉప్పు, యాలకులు, దాల్చిన చెక్క, పిప్పళ్ళు. కావలసిన మూలికలు చూసాం కదా. ఇక తయారీ విధానం డాక్టర్ గారిని అడిగి తెలుసుకుందాం. డాక్టర్ గారు, మరి తయారీ విధానం ఎలాగో చెప్తారా? అలాగేనమ్మా, చాలా తేలికగా చేసుకోవచ్చు. ఇందులో మనకి ఒక్క వెదురు ఉప్పు తప్ప మిగతావన్నీ మనకి ఇంట్లో ఉండేటువంటి వస్తువులే. ఆ వెదురు ఉప్పు ఒక్కటి కొంచెం బజార్ నుంచి తీసుకురావాల్సి వస్తుంది. మనం ఒక బౌల్ రెడీగా పెట్టుకుందాం కదా. ఇప్పుడు ఏవేవి ఎంతెంత వేసుకోవాలో, ఎందుకు వాడుతున్నామో చెప్పుకుంటూ మనం ఔషధాన్ని తయారు చేద్దాం. ఇందులో మొట్టమొదట మనం తీసుకున్నటువంటిది వెదురు ఉప్పు. ఇది అంటే మనకి వెదురు తెలుసు కదా, వెదురు బ్యాంబూ ట్రీ అంటాము, దాని నుంచి కలెక్ట్ అవుతుంది అనమాట. ఇది కఫాన్ని తగ్గించడానికి, దగ్గును తగ్గించడానికి చాలా చక్కగా ఉపయోగపడేటువంటి ఒక మంచి మూలిక. న్యాచురల్గా దొరికేటువంటిది, ఏమీ ప్రాసెస్ చేయక్కర్లేదు. ఈ వెదురు ఉప్పుని తీసుకుని దాన్ని మెత్తటి చూర్ణంలాగా చేసుకోవాలి. ఈ చూర్ణాన్ని అంటే ఇందులో ఈ ఔషధంలో ఇదే ఎక్కువ పరిమాణంలో వేస్తాం, ముఖ్యమైనటువంటి అంశం అన్నమాట. ఇది 80 గ్రాముల పరిమాణంలో వెదురు ఉప్పు చూర్ణాన్ని వేసుకోవాలి. మీరు కరెక్ట్గా కొలత ప్రకారం వేసుకోండి. మేము సుమారుగా మీకు చూపించడం కోసమని కొద్ది కొద్దిగా వేసి చూపిస్తాం. సో వెదురు ఉప్పు చూర్ణాన్ని వేద్దాం అందులో. ఇది మొత్తం వేసేసేయండి. తర్వాత యాలక్కాయలు చక్కగా ఈ దగ్గు జలుబును తగ్గించడానికి చాలా చక్కగా ఉపయోగపడతాయి. మంచి సుగంధం, తీసుకోవడానికి కూడా హ్యాపీగా అనిపిస్తూ ఉంటుంది. యాలక్కాయలను ఒలిచేసి చక్కగా మెత్తటి పొడిలా చేసేసుకోవాలి. యాలకుల చూర్ణాన్ని అంటే ఇందాక మనం ఈ వెదురు ఉప్పుని 80 గ్రాములు తీసుకున్నాం కదా, అందులో సగం అంటే 40 గ్రాముల పరిమాణంలో వేసుకోవాలన్నమాట. సో 40 గ్రాముల యాలక్కాయల చూర్ణం మనం ఇందాక వేసుకున్న చూర్ణానికి సగం వేద్దాం. ఇది తర్వాత అది దాల్చిన చెక్క కూడా కఫాన్ని దగ్గుని చాలా బాగా తగ్గిస్తుంది. అంటే మొత్తం ఈ ఫ్లెమ్ అది వస్తున్నప్పుడు దాల్చిన చెక్క తీసుకుంటే కనుక అదంతా డ్రై ఎండిపోతుంది అనమాట, కఫం లేకుండా అయిపోతూ ఉంటుంది. సో దాల్చిన చెక్క కూడా అందరికీ వంటింట్లో ఉండేటువంటిదే. ఈ చూర్ణాన్ని ఒక 20 గ్రాములు అంటే మనమేమో మొట్టమొదటి వెదురు ఉప్పుని 80 తీసుకున్నాం, యాలక్కాయలని 40 తీసుకున్నాం. ఇది 20 గ్రాముల పరిమాణంలో ఈ దాల్చిన చెక్క చూర్ణాన్ని వేసుకోవాలి. ఓకే. తర్వాత మూలిక ఏంటంటే పిప్పళ్ళు కూడా మనం చాలాసార్లు రకరకాల ఔషధాల్లో వాడుకుంటూనే ఉంటాము. పిప్పళ్ళు కఫాన్ని, దగ్గు ఆయాసాన్ని, జలుబుని అన్నింటినీ కూడా బాగా తగ్గిస్తాయి అన్నమాట. అంతేకాకుండా ఇది ఒక మంచి టానిక్. ఎప్పుడు కూడా ఏదైనా ఒక మందు వాడితే దానివల్ల ఎటువంటి హాని జరగకూడదు. అయితే ఆయుర్వేదంలో వాడేటువంటి మూలికల వల్ల సైడ్ బెనిఫిట్స్ అంటాం, ఎక్స్ట్రా ప్రయోజనాలు కూడా కలుగుతూ ఉంటాయి. అయితే పిప్పళ్ళ చూర్ణాన్ని ఇంకా తక్కువగా, మనం ఇందాక దాల్చిన చెక్క చూర్ణం 20 గ్రాములు వేసుకున్నాం కదా, ఇది 10 గ్రాములు వేస్తే సరిపోతుంది. ఓకే. ఇప్పుడు మనకి అన్నీ కలిపేస్తే ఎంతంటే ఒక 150 గ్రాములు వస్తుంది. ఓకే. అంటే 80, 40, 20, 10 వేసాం కదా, ఇవన్నీ కలిపేస్తే 150 గ్రాములు అవుతుంది. దీనిలో మనం ఇప్పుడు పటిక బెల్లాన్ని కలుపుకోవాలి. ఓకే. సో పటిక బెల్లాన్ని మెత్తగా పొడి చేసేసి దాన్ని మొత్తం చూర్ణానికి సమానంగా అంటే ఒక 150 గ్రాములు వేసుకోవాలి. పటిక బెల్లం కూడా దగ్గు జలుబుని తగ్గించడానికి చాలా బాగా ఉపయోగపడుతుంది. అలాగే రుచి కూడా ఔషధం తీసుకోవడానికి కూడా తేలిక అవుతుంది. చిన్నపిల్లలైనా సరే, పెద్దవాళ్ళైనా సరే ఇబ్బంది పడకుండా తీసుకుంది కూడా ఇది అనువుగా ఉంటుందన్నమాట. సో చూర్ణం పరిమాణానికి సమానంగా అంటే 150 గ్రాములు పటిక బెల్లం చూర్ణాన్ని వేద్దాం. ఓకే. మొత్తాన్ని బాగా కలిసిపోయేలాగా అన్ని చూర్ణాలు బాగా కలిసిపోవాలి. ఓకే. ఇప్పుడు ఈ మూలికలు అన్నీ కలిపేసాం కదా బాగాను, మనకి ఔషధం రెడీ అయిపోయినట్టు. ఓకే. చాలా సింపుల్గా తయారు చేసుకోవడం. చక్కగా ఇది ఇలా కలిపేసి పెట్టేసుకుంటే ఒక 3 నెలల వరకు ఏమీ అవ్వదు. అలా హాయిగా ఈ సీజన్ అంతా వాడుకోవచ్చు అనమాట. ఓకే. మరి ఏ మోతాదులో ఏ టైంలో తీసుకోవాలంటారు? అంటే ఇప్పుడు దగ్గు జలుబుతో బాధపడుతున్నటువంటి వాళ్ళు దీని ఏంటంటే వయసును బట్టి, చిన్నపిల్లలు అయితే కనుక అంటే ఇప్పుడు మనకి అడిగిన ఆవిడ 30 ఏళ్ళ వయసు ఉంది కనుక ఆవిడ ఒక ఫుల్ చెంచా తీసుకోవాలి. కొంచెం చిన్న వయసు పిల్లలు 10, 12 ఏళ్ల లోపు పిల్లలు అయినట్టయితే కనుక అర చెంచా పరిమాణంలో 3 పూట్ల ఈ చూర్ణాన్ని అంటే ఒక చేతిలో కానీ పళ్ళెంలో కానీ వేసి నాలుకతోటి అద్దుకుంటూ నాకుతూ తీసుకోవాలన్నమాట. అంటే మింగినట్టు కాకుండా నాలుక నుంచే అబ్జార్బ్ అవ్వాలి. సో నాకుతూ తీసుకోవాలి ఔషధాన్ని. తీసుకునేటప్పుడు ఒక చిన్న సూచన ఏంటంటే ఫ్యాన్ కింద నించుంటే ఆ పొడి అంతా ఎగిరి ముక్కులోకి వచ్చి ఇబ్బంది పెడుతుంది. అందుకని గాలి వేసే చోట కాకుండా
కొంచెం గాలి లేని చోట నెమ్మదిగా కొద్దిగా అద్దుకుని తీసుకుంటే అప్పటికప్పుడే మంచి రిలీఫ్ వస్తుంది అనమాట.